हेलो पिल्लू, वेलकम टू सत्य साई इंग्लिश मीडियम हाई स्कूल आंध्र प्रदेश स्टेट बोर्ड लेक्चर 4 रिफ्रैक्शन ऑफ लाइट एट प्लेन सरफेसेस लेक्चर 1 लेक्चर 2 लेक्चर 3 मना यूट्यूब चैनल एपी फिजिक्स वाला लो अपलोड है उन्हें सो मेरे मिस आइंटे चूड़ा टोटल इंटरनल रिफ्लेक्शन एंगल ऑफ रिफ्रैक्शन इज ग्रेटर दैन एंगल ऑफ इंसिडेंस एक्टिविटी डिस्कस रिकॉल टोटल इंटरनल रिफ्लेक्शन अंटे व्हेन लाइट रे ट्रैवल्स फ्रॉम डेंसर मीडियम टू रेरर मीडियम व्हेन लाइट रे ट्रैवल्स फ्रॉम डेंसर टू रेरर मीडियम at a certain angle of incidence the incident ray does not enter into the rarer medium but grazes to the interface light this particular angle of incidence is called a critical angle if the angle of incidence is more than critical angle then the ray does not enter into the never comes into the rarer medium and send back into the denser medium this phenomenon is called total internal reflection so the denser nunchi rarer ki light ray vellinappudu edo oka particular angle of incident degira incident ray anedi rarer medium loki vellad em ayipothundi ante interface light nunchi pass ayipothundi aa particular angle ni em antam ante angle of incident antam ఇప్పుడు లైట్ రే అనేది యాంగిల్ ఆఫ్ ఇన్సిడెన్స్ కన్నా ఎక్కువ యాంగిల్ తో పాస్ చేస్తే ఆ లైట్ రే ఎప్పటికీ రేరర్ మీడియం కి రాదు మరి ఏమవుతుందంటే రిఫ్లెక్టెడ్ బ్యాక్ సేమ్ మీడియం లో డెన్సర్ మీడియం లోనే రిఫ్లెక్ట్ అవుతుంది ఈ ఫెనామినన్ ని ఏమంటామంటే టోటల్ ఇంటర్నల్ రిఫ్లెక్షన్ అంటారు దీనికి సంబంధించిన రెండు యాక్టివిటీస్ ఉన్నాయి అండ్ దాని తర్వాత అప్లికేషన్ డిస్కస్ చేద్దాం అదే విధంగా వీలైతే ఎస్టర్డే చెప్పుకున్న యాక్టివిటీ ప్రాక్టికల్ గా చేసి చూద్దాం కూర్చోండి ఇక్కడ ఒక యాక్టివిటీ 6 ఉంది దాన్ని డిస్కస్ చేద్దాం యాక్టివిటీ 6 పేజ్ నంబర్ చూడండి 55 ఇది ప్రాక్టికల్ గా చేసి చూద్దాం ఇక్కడ చూడండి ఫస్ట్ టేకే గ్లాస్ టంబ్లర్ ద టేబుల్ తీసుకోండి ప్లేస్ ఏ కాయిన్ ఆన్ ది టేబుల్ ఓవర్ ది కాయిన్ ప్లేస్ ఏ గ్లాస్ టంబ్లర్ ग्लास टेबल पैन का प्लेस दिन पैन ग्लास अने प्लेस लांग ग्लास इपड़ सैड नीचे व्यू चेयी सो का कंटे यस कीं वाटर फिल इन का अंटे काइन अने वाट द रीजन द रीजन इज बिकॉज ऑफ टोटल इंटरनल रिफ्लेक्शन लाइट रे काइन कंपिंचालंटे लाइट रे दीन पैन पड़ी मी कंटिक चेरालि एप्पुडैते ग्लास लो वाटर पोस्तामो आ लाइट रे एक्कडिकि वेल्लिपोतायि इट अंडरगोस टोटल इंटरनल रिफ्लेक्शन काबट्टि इक्कडि नुंचि लाइट रेस बयटिकि रावु काबट्टि मीकु काइन अनेदि कंटिकि कनिपिस्तुंदि अदे विधंगा ओक 1 लीटर कैपासीटी उ लारज बीकर टेबल पैन प्लेस सो दी लाइ प्लेस बाटम लाइ प्लेस फस्ट सिचुएशन का प्लेस टेबल पैन प्लेस दिन पैन ग्लास इपड़ेमंटना जार बीकर दिन लाइ प्लेस प्लेस वाटर फिल वाटर फिल ఎప్పుడు దాకా ఫిల్ చేయిందంటే మీరు ఆ కాయిన్ యొక్క ఇమేజ్ వాటర్ సర్ఫేస్ పైన అబ్జర్వ్ అయ్యేంత వరకు వాటర్ ఫిల్ చేయండి ఇప్పుడు ఇక్కడ ఈ కాయిన్ యొక్క ఇమేజ్ సర్ఫేస్ ఆఫ్ ది వాటర్ లో ఎందుకు కనిపిస్తుందంటే దీనికి కూడా కారణం ఏమంటే బికాజ్ ఆఫ్ టోటల్ ఇంటర్నల్ రిఫ్లెక్షన్ సో దేర్ ఆర్ మెనీ ఇంట్రెస్టింగ్ థింగ్స్ అరౌండ్ us రిగార్డింగ్ టు ది టోటల్ ఇంటర్నల్ రిఫ్లెక్షన్ टोटल इंटरनल रिफ्लेक्शन की संबंधी नंबर ऑफ इंटरेस्टिंग विषया दाइन मेन
good example emante total internal reflection ki mirage. So mirage emante manam maamuluga chustuntam eppudaina driving vellinappudu ledha journey chesetappudu roads lo akkadakkada neellu unnattu kanipistayi kaani akkada theerapothe aa neellu unda em undaru. So meeku kanipichaya neellu ante kanipistayi adi em ante it is a because of total internal reflection mirages anevi form avutayi. తర్వాత డిస్కస్ చేద్దాం మిరేజ్ గురించి. ఇప్పుడు ప్రెసెంట్ ఈ యాక్టివిటీ చేసి చూద్దాం. కాయిన్ ప్లేస్ చేయండి, దానిపైన గ్లాస్ ప్లేస్ చేయండి. సో కాయిన్ చూడండి, కనిపిస్తా ఉంది. ఇప్పుడు దీనిలో వాటర్ ఫిల్ చేయండి. కాయిన్ కనిపిస్తుందా సైడ్ నుంచి? కనిపించడం లేదు. సో చూడండి, కాయిన్ అనేది కనిపించడం లేదు. దీనికి కారణం ఏమంటే లైట్ రేస్ ఇప్పుడు ఇక్కడ ఎక్కడికి వెళ్ళిపోయినాయి? టోటల్ ఇంటర్నల్ రిఫ్లెక్షన్ లోకి వెళ్ళిపోయి బయటికి రావు, ఇంకా ఆడే రిఫ్లెక్ట్ అవుతూ ఉంటాయి. సో దిస్ ఈస్ బికాస్ ఆఫ్ టోటల్ ఇంటర్నల్ రిఫ్లెక్షన్. మిరేజ్, మిరేజ్ ఇప్పుడే విన్నారు మీరు. చెప్పండి ఏం మిరేజ్ అంటే? మిరేజ్ ఇస్ ఆప్టికల్ ఇల్యూజన్. ఆప్టికల్ ఇల్యూజన్ అంటే భ్రమ కలగడం. సో ఏం భ్రమ కలుగుతుంది? సమ్మర్ సీజన్ లో ఎక్కువగా మనము జర్నీ చేసేటప్పుడు లేదా షైనీ డే లో జర్నీ చేసేటప్పుడు డ్రైవింగ్ చేసేటప్పుడు రోడ్డు పైన ఏమున్నట్టు కనిపిస్తుంది? వాటర్ ఉన్నట్టు కనిపిస్తుంది. తీరా అక్కడ పోయి చూస్తే వాటర్ ఉంటుందా? ఉండదు. సో వాటర్ ఉన్నట్టు భ్రమ కలుగుతుంది, దాన్ని ఏమంటామంటే మిరేజ్ అంటారు. ఎందువల్ల మిరేజెస్ ఫామ్ అవుతాయంటే టోటల్ ఇంటర్నల్ రిఫ్లెక్షన్ వల్ల ఫామ్ అవుతాయి. ఇప్పుడు చూడండి, ఒక హాట్ సమ్మర్ డే లో ఏ అబౌ ది రోడ్ ఎలా ఉంటుంది చెప్పండి. ఒక హాట్ సమ్మర్ డేలో, ఒక హాట్ డేలో ఎయిర్ ఎలా ఉంటుంది రోడ్ కి పైన? హాట్ గా ఉంటుంది. ఎయిర్ అనేది హాట్ గా ఉంటుంది అంటే టెంపరేచర్ ఎలా ఉంటుంది? టెంపరేచర్ హైగా ఉంటుంది. ఒక టాల్ ఆబ్జెక్ట్ ఉందనుకోండి, ఫర్ ఎగ్జాంపుల్ ట్రీ ఉందనుకోండి. ఇప్పుడు అట్ హయ్యర్ ఆల్టిట్యూడ్స్ రోడ్ సర్ఫేస్ నుంచి హైట్స్ కి వెళ్ళిపోతే ఎయిర్ ఎలా ఉంటుంది? కూల్ గా ఉంటుంది. అంటే కూల్ గా ఉంటే టెంపరేచర్ ఎలా ఉంటుంది? లెస్ గా ఉంటుంది లేదా లోగా ఉంటుంది. అంటే ఇక్కడ హాట్ ఎయిర్ అంటే రిఫ్రాక్టివ్ డెన్సిటీ ఎలా ఉంటుంది? డెన్సిటీ ఎలా ఉంటుంది? లెస్ గా ఉంటుంది. ఇక్కడ కూల్ ఎయిర్ అంటే డెన్సిటీ ఎలా ఉంటుంది? హైగా ఉంటుంది. అంటే ఇక్కడ డెన్సిటీ తక్కువగా ఉందంటే రిఫ్రాక్టివ్ ఇండెక్స్ ఏముంటుంది? లెస్ గా ఉంటుంది, తక్కువగా ఉంటుంది. ఇక్కడ రిఫ్రాక్టివ్ ఇండెక్స్ ఎలా ఉంటుంది? డెన్సిటీ ఎక్కువ ఉందంటే హైగా ఉంటుంది. ఇప్పుడు ఇక్కడ ఒక అబ్జర్వర్ ఉన్నాడు అనుకోండి, ఒక అబ్జర్వర్ ఇక్కడ నుంచి చూస్తున్నాడు అనుకోండి, లైట్ రే టాల్ ఆబ్జెక్ట్స్ నుంచి వచ్చినప్పుడు ఇట్ సఫర్స్ అండ్ రిఫ్రాక్ట్. ఇదేమవుతుందంటే టాల్ ఆబ్జెక్ట్స్ నుంచి లైట్ వచ్చినప్పుడు రిఫ్రాక్షన్ అనేది జరుగుతుంది. ఎందుకు రిఫ్రాక్షన్ జరుగుతుందంటే డెన్సర్ మీడియం, ఇది డెన్సర్ మీడియం, ఇది రేరర్ మీడియం. డెన్సర్ మీడియం నుంచి రేరర్ మీడియం కి లైట్ రే టాల్ ఆబ్జెక్ట్స్ నుంచి వస్తున్నప్పుడు అది రిఫ్రాక్షన్ రిఫ్రాక్ట్ అవుతుంది. రిఫ్రాక్ట్ అయ్యి డ్యూ టు టోటల్ ఇంటర్నల్ రిఫ్లెక్షన్ ఏమవుతుందంటే అది ఎలాంటి పాత్ ని తీసుకుంటుంది? కర్వ్డ్ పాత్ ని తీసుకుంటుంది. అబ్జర్వర్ కి ఏం కనిపిస్తుంది అంటే లైట్ రే ఎక్కడి నుంచి వస్తున్నట్టు కనిపిస్తాయి? రోడ్ సర్ఫేస్ నుంచి వస్తున్నట్టు కనిపిస్తాయి. అండ్ డ్యూ టు చేంజ్ ఇన్ కంటిన్యూ గా ఏమవుతుంటుందంటే రిఫ్రాక్టివ్ ఇండెక్స్ వాల్యూస్ చేంజ్ అవుతూ ఉంటాయి. అండ్ ఇక్కడ మనం అబ్జర్వర్ కి ఏం కనిపిస్తుంది అంటే ఇక్కడ నీళ్లు ఉన్నట్టు కనిపిస్తుంది. యాక్చువల్ గా అతను చూసేది ఏమంటే ఇన్వర్టెడ్ ఇమేజ్ ఆఫ్ ది విర్చువల్ ఇమేజ్ ఆఫ్ ది స్కై అండ్ ఇన్వర్టెడ్ ఇమేజ్ ఆఫ్ ది టాల్ ఆబ్జెక్ట్స్ సచ్ అస్ ట్రీ. అది అక్కడ కనిపిస్తుంది. కదులుతున్నట్టు ఎందుకు కనిపిస్తుంది అంటే రిఫ్రాక్టివ్ ఇండెక్స్ వాల్యూస్ కంటిన్యూ గా చేంజ్ అవుతూ ఉంటాయి. కాబట్టి అక్కడ అబ్జర్వర్ కి ఎలా కనిపిస్తుంది? నీళ్లు కదులుతున్నట్టు కనిపిస్తుంది. ఇప్పుడు ఇది దీనికి సంబంధించిన నోట్స్ స్క్రీన్ పైన మీకు కనిపిస్తుంది. మీరు పాస్ చేసి వీడియో నోట్ చేసుకోండి. సో లేజర్ లైట్ కూడా వచ్చేసింది. ప్రీవియస్ యాక్టివిటీ మనం ఇప్పుడు ప్రాక్టికల్ గా చేసి చూద్దాం. ఏమో చెప్పండి, టూ యాక్టివిటీస్ ఉన్నాయి. సైన్ ఏ బై సైన్ ఆర్ ఇస్ ఈక్వల్ టు కాన్స్టెంట్ ఉంది అండ్ యాంగిల్ ఆఫ్ రిఫ్రాక్షన్ ఈజ్ మోర్ దాన్ యాంగిల్ ఆఫ్ ఇన్సిడెంట్స్. అవి ఒకసారి చూద్దాం. దిస్ వన్ ఇస్ ది సెమీ సర్క్యులర్ గ్లాస్ డిస్క్.
चूसर अभी प्रोट्राक्टर लागू सेमी सर्कुलर ग्लास डिस्क अंड एंगल्स अभी चूँ मेजर फर्स्ट रेरर मीडियम नीचे डेंसर मीडियम की लाइट रे पास अंटे ई वालूस आर वालूस एटाई नोट तरवा कर्व पार्ट नीचे वेदा अंत टोटल इंटरनल रिफ्लेक्शन सो डेंसर नीचे रेरर की वेदा अब ई वालूस आर वालूस एला वस्तार नोट सो थियोरेटिकल पार्ट मन डिस्कस अलागे वस्ताया लेदा अने वेरीफाई चेदा डीविएशन उ नो डीविएशन कुछ 10 डिग्री की वस्ता एक्डी चूँ 10 डिग्री की वस्ते अव कना 10 कना तक अंत फर एग्जापल एंतुदी 8 उड़ा 8 आर वाले एंत नैक्स्ट 20 की वस्ता इकड़ा चूँ 19 ప్రొట్రాక్టర్ ఉంటే బాగుండేది చూడండి చూడండి ఎక్కడ వస్తాంది 20 కి థర్టీకి వేస్తాను చూడండి కూర్చోండి చూడండి ఇక్కడ యాంగిల్ ఆఫ్ ఇన్సిడెన్స్ వాల్యూస్ యాంగిల్ ఆఫ్ రిఫ్రాక్షన్ వాల్యూస్ రేరర్ నుంచి డెన్సర్ కి వెళ్తే ఎలా ఉన్నాయి రేరర్ లో 10 డిగ్రీస్ ఉంటే డెన్సర్ లో 8 డిగ్రీస్ వచ్చింది అంటే రేరర్ మీడియం లో వాల్యూస్ ఎక్కువగా ఉన్నాయి అండ్ డెన్సర్ మీడియం లో వాల్యూస్ తక్కువగా ఉన్నాయి తర్వాత టోటల్ ఇంటర్నల్ రిఫ్లెక్షన్ నే చూద్దాం టోటల్ ఇంటర్నల్ రిఫ్లెక్షన్ లో ఏం జరుగుతుందంటే ఇప్పుడు మనం ఏం చేస్తున్నాం టెన్సర్ నుంచి రేరర్ కి ఏం చేస్తున్నాం లైట్ రే ని పాస్ చేస్తాం చూడండి ఫస్ట్ 90 డిగ్రీస్ వేస్తాం డివియేషన్ ఏమన్నా వచ్చిందా లేదు ఇప్పుడు 10 డిగ్రీస్ వేస్తాం చూడండి 10 డిగ్రీస్ వేస్తే ఎక్కడ పోతాంది 21 22 సో ఐ అనేది 10 అయితే ఆర్ ఎంత వచ్చింది 22 వచ్చింది ఏదేది ఇప్పుడు మనం ఇక్కడ ఏం కనుక్కుంటున్నాం క్రిటికల్ యాంగిల్ చూద్దాం వస్తుందేమో మళ్ళీ 15 కి వేస్తాం 15 కి ఎంత వచ్చింది ఒక 28 ఎంత వస్తుందా సార్ 28 15 నే 28 వచ్చింది 20 కి వేస్తాను ఇప్పుడు 20 గాడ్ వస్తాంది 36 20 కి 36 సంబా ఇపోచెన్ 25 ఎంత వస్తాంది సం 46 ఎట్ల వస్తాంది 30 చూడండి 58 25 కి 46 30 కి 58 అప్రాక్సిమేట్ గా 35 వస్తాను చూడండి ఏమైంది 60 మేబీ ఎంత ఉండొచ్చు 67 అట్లా ఉండొచ్చు 68 అట్లా 35 కి 68 అప్రాక్సిమేట్ వాల్యూస్ చేస్తున్నాం కరెక్ట్ గా యాంగిల్స్ వేస్తే బాగుస్తుంది ఇంకా 40 కి చూడండి 40 కి ఏమైంది 83 82 అట్లా వచ్చింది ఇప్పుడు చూడండి లైట్ రే ఏమవుతుంది 45 కి ఏమవుతుంది అంటే 40 కి చూడండి కొద్దిగా
ఈ యాంగిల్ ఎంత చూడండి 39 39 కి ఎక్కడ వెళ్తాంది లైట్ రే పాసెస్ టువార్డ్స్ ది చూడండి బ్యాక్ చూడండి పాసెస్ టువార్డ్స్ ది ఇంటర్ఫేస్ లైన్ 39 కి ఇంటర్ఫేస్ లైన్ అవుతాంది ఇప్పుడు 39 కి ఏమవుతాంది ఇది ఇంటర్ఫేస్ ఇప్పుడు 39 కన్నా ఎక్కువ వస్తాను చూడండి ఏమవుతుంది టోటల్ ఇంటర్నల్ రిఫ్లెక్షన్ వస్తానా రైట్ సార్ రేరర్ మీడియం లో వస్తాందా సార్ రావటం లేదు చూడండి డెన్సర్ మీడియం లోనే వస్తాంది అన్ని డెన్సర్ మీడియం లోనే వస్తాంది చూసారా సో ఇక్కడ మనకి ఏమొచ్చింది అంటే 39 డిగ్రీస్ లో క్రిటికల్ యాంగిల్ వచ్చింది క్రిటికల్ యాంగిల్ ఎంత వచ్చింది అంటే 39 డిగ్రీస్ దగ్గర వచ్చింది అప్రాక్సిమేట్లీ ఇప్పుడు 39 డిగ్రీస్ కన్నా ఎక్కువగా వస్తే ఏమొస్తుంది అన్ని లైటర్ షాడో వస్తున్నాయి రేరర్ మీడియం లోకి వస్తున్నాయా రాలేదు ఇక్కడ వస్తున్నాయి ఓన్లీ డెన్సర్ మీడియం సో అది యాక్టివిటీస్ ఇప్పుడు వాల్యూస్ ని మనము క్యాల్కులేట్ చేస్తే మీకు సైన్ ఏ బై సైన్ ఆర్ వాల్యూస్ కనుక్కోవచ్చు అండ్ ఇక్కడ చూడండి డెన్సర్ నుంచి రేరర్ కి వెళ్తే యాంగిల్ ఆఫ్ రిఫ్రాక్షన్ ఎత్తుంది ఎక్కువగా ఉంది సో ఎస్టర్డే అయితే మనం యాక్టివిటీ డిస్కస్ చేసాం సైలెంట్ చేయండి సో ఎస్టర్డే డిస్కస్ చేసిన యాక్టివిటీ ప్రకారం వస్తున్నాయి రేరర్ 20 వేస్తున్నారు 20 కన్నా తక్కువ వస్తుంది చూడండి అంటే రేరర్ నుంచి డెన్సర్ కి వస్తే లైట్ రే యాంగిల్ ఆఫ్ ఇన్సిడెన్స్ ఎక్కువగా ఉంటుంది యాంగిల్ ఆఫ్ రిఫ్రాక్షన్ తక్కువగా ఉంటుంది ఈ సైడ్ నుంచి ఈ సైడ్ నుంచి వెయ్యి 30 డిగ్రీస్ కి వెయ్యి 30 డిగ్రీస్ కి వెయ్యి 30 డిగ్రీస్ వేస్తే ఎక్కడ వస్తుంది 51 అంటే డెన్సర్ నుంచి రేరర్ కి లైట్ రే వస్తున్నప్పుడు యాంగిల్ ఆఫ్ ఇన్సిడెన్స్ తక్కువగా ఉంది యాంగిల్ ఆఫ్ రిఫ్రాక్షన్ ఎక్కువగా ఉంది సో ఎస్టర్డే చెప్పిన యాక్టివిటీ కరెక్ట్ గానే ఉన్నాయా రైట్ చైన్ చైన్ యాంగిల్స్ మార్చండి ఈ సైడ్ ఇక్కడే ఇక్కడే 10 డిగ్రీస్ కి ఇడి 20 డిగ్రీస్ కి లిఫ్ట్ చేయి పైకి లిఫ్ట్ చేయి So hope you understand today's activity. We will continue tomorrow.